자, 최연석 씨의 무대입니다. 박수 쳐주십시오. 그리워하면 언젠가 만나게 되는 어느 영화와 같은 일들이 이루어져 가기를 힘겨워한 나의 아름다운 시절 속에 머문 그대이기에 야, 끝까지 했어, 그래도. 야, 내가 끝까지 했어. 이제 첫 번째 가장 중요한 음정이 너무 정확합니다. 아, 음정 정확해. 음정이 정말 정확하시죠? 네네. 그 뒤에 뻑 이것만 안 하시면 그만 괜찮습니다. 그게 이제 뭐야?